안녕하세요. 제 앞에는 폭스바겐 골프가 있습니다. 이 영상에서는 에어컨을 켜거나 끄는 방법을 보여드리겠습니다. 가장 먼저 차량 내부 중앙 부분을 살펴보도록 하겠습니다. 바로 여기 패널이 있습니다. 이 기능을 사용하려면 AC 버튼을 간단히 누르세요. 에어컨을 사용하려면 송풍 온도를 낮게 설정하고 송풍 세기를 최소 1단계 이상으로 맞춰주세요. 이 영상이 도움이 되셨다면 좋아요와 댓글, 구독 부탁드립니다.